혹시 코를 골면서 자는 당신, 지금 그 소리가 뇌 속에서 작은 출혈을 일으키고 있다면 믿으시겠어요? 최근 자마 네트워크 오픈에 발표된 연구에 따르면 폐쇄성 수면 무호흡증 (Obstructive Sleep Apnea) 뇌의 미세출혈, 즉 마이크로브리즈 발생 위험을 높인다고 합니다. 미세출혈은 나이가 들수록 늘어나지만 이게 많아질수록 치매와 알츠하이머 발병 가능성도 높아진다는 게 문제죠. 하버드 의대의 신경학자 루디 탄지 교수는 이렇게 말했습니다. 그냥 코골이로 넘기지 마세요. 지금의 무호흡은 앞으로의 뇌 손상과 치매 위험으로 이어질 수 있습니다. 전문가들은 조기 진단과 치료가 중요하다고 강조합니다. 수면 중 호흡이 멈추거나 아침 두통이 있거나 낮에 너무 졸리다면 꼭 수면 검사를 받아보세요. 치료법은 다양합니다. CPAP 양압기, 맞춤형 구강장치, 체중 관리와 수면 자세 교정. 이 세 가지만 꾸준히 실천해도 큰 차이를 만들 수 있습니다. 코골이는 단순한 소리가 아닙니다. 당신의 뇌가 보내는 경고일지도 모릅니다. 단순한 코골이가 아니라 당신의 뇌 건강 신호일 수 있습니다. 헉! 나 어제 코 골았는데 나도 미세출혈 생긴 거야? 걱정 마. 오늘부터 조용히 잘 자면 돼. 그럼 나 오늘은 조용히 잘게. 쿨쿨! 잘 자야 뇌도 젊어진다. 여러분도 굿나잇. 코골이는 단순한 소리가 아닙니다. 당신의 뇌가 보내는 경고일 수도 있습니다.